Sheke Creations. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటుంది, తప్పకుండా చూడొచ్చు. సో ఇన్స్టాలో అండ్ టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంప్లీట్గా 1 బై 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి దాకా చూడండి, లేదంటే కన్ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ మధ్యలో యాడ్ చేసుకోవాలి. ఇక్కడ 17 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. టైమింగ్ చూసుకోండి, 17 సెకండ్ 22 మిల్లీ సెకండ్. అక్కడ నుంచి ఎన్ని ఫొటోస్ యాడ్ చేసుకోవాలో చెప్తా. 2 ఫొటోస్ అండ్ 3 ఫొటోస్, మొత్తం 4 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 4 ఫొటోస్ యాడ్ చేసుకొని బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో ఒక ఫోటో మాత్రమే ఉంటుంది. ఇప్పుడు యాడ్ చేసుకున్నాం కదా, దాని తర్వాత వచ్చే ఫోటో ఉంటుంది, ఈ లాంగ్ ఫోటో 19 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, ఇక్కడ సెకండ్ ఫోటో, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ సేమ్ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్ ప్రాసెస్ ఎక్కడ మధ్యలో దాకా ఉంటుంది. సో కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా మధ్యలో వీడియో మధ్యలో దాకా ఉంటుంది. కంటిన్యూగా ఇలాగే 2 ఫొటోస్ యాడ్ చేసుకోండి. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయి, వాటిని మాత్రమే యాడ్ చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. కంటిన్యూగా సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ లాస్ట్ టైం ఇక్కడ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ నుంచి ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అవుతుంది. 17 సెకండ్ 17 మిల్లీ సెకండ్ చూసుకోండి ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఎండ్ చేసుకున్నాంగా, అక్కడి నుంచి మళ్ళీ మొదలు పెట్టుకోవాలి. సో ఇక్కడ 20 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్. సో మళ్ళీ ఈ ఫోటో పేస్ట్ చేసుకున్నారు కదా, దీని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్ ప్రాసెస్ లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి.
టూ ఫొటోస్ని యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. 2 ఫొటోస్ని యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో లాస్ట్ వరకు ఇక్కడ 28 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ 28 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మొదలు పెట్టాల్సింది ఇక్కడ 20 సెకండ్ 23 మిల్లీ సెకండ్ నుంచి కంప్లీట్ మొదలు పెడితే లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోండి. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో పేస్ట్. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంప్లీట్గా ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంప్లీట్గా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. వీడియో లెంత్ ఎక్కువ అవుతుంది అని స్కిప్ చేసి చూపిస్తున్నా. కంప్లీట్గా ఇలా 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో 28 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.